โค้กพาลุ้นฟิน เป๋นเคป๊อปไอดอล กับรางวัลใหญ่สุดฟินที่เกาหลี และรางวัลทุกสัปดาห์ ลุ้นเลย ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพ และเจริญปอนต้อนฮับ พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธานาบุญทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตังภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้ว ได้ส่งบุญ แชร์บุญนี้ไปยังกลุ่ม ไปยังเปื้อนๆ ของญาติโยมทุกท่าน เปื้อตี้จะได้ฮับฟังน้ำธรรมกำสอน เสียงธรรมะ ตลอดจ๋นสาระต่างๆ ตี้นำมาเตสน์ นำมาเล่าสู่กั๋นฟัง ตั้งแต่เวลานี้เป๋นต้นไป รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาสารธรรมเรื่องราวต่างๆ มาอู้จ๋าเตสน์เตสนาหื้อ ทุกท่านได้ฮับฟังกั๋น ก็อากาศในช่วงนี้ก็จะเพิ่มอุณหภูมิ 40 กว่าองศาเนาะ บางวันก็ลดลงมาหน้อย ลดก็บ่นัก อากาศฮ้อน ก็ดูแลสุขภาพร่างกายกั๋น เพราะว่าเปิ้นบอกว่าอันเดือนเมษานี่เฮาอยู่ใก้ตะวันตี้สุด อากาศก็เลยอุณหภูมิสูง อาจจะทำหื้อเป๋นลมแดด เป๋นโรคฮีทบ่าเดี่ยว ฮีทสโตรกนะ บ่ว่าจะเป๋นพระเจ้าพระสงฆ์ บ่ว่าจะเป๋นญาติโยมศรัทธาเนาะ มันบ่เว้นบ่ไว้ ด้วยความเป๋นห่วง ก็ขอหื้อทุกท่านดูแลสุขภาพตวย แล้วก็ยามเมื่อมีฟ้าฝนก็จะรุนแรง อย่างวันก่อนตางแถบตางแถวแม่ริม ก็จะมีบ่าเห็บ พอเปิ้นไลฟ์สดเปิ้นถ่ายลง โห แก่นบ่าเละบ่าเล่น แก่นน้อย แก่นใหญ่ แก่นก๋าง มีหมด หลังคานี่บ่ต้องไปถามอะ อะไรก็เอาไม่อยู่ มันแก่นใหญ่ล้ำไป ภัยธรรมชาติก็หนัก โรคภัยไข้เจ็บก็หลาย โอ้ ต้องทำใจ๋เนาะ อยู่กับมันไป ยึดหลักเอาตี้พระผู้มีพระภาคเจ้าได้ตรัสเตือนไว้ว่า อย่าได้ประมาท ความประมาทเป๋นหนตางแห่งความต๋ายและความฉิบหาย เฮาบ่ไปประมาท ฝนตก ฝนฮำ เป๋นฝนเป๋นลม บ่าเดี่ยวก็พยายามดูแลอยู่ในบ้านในฮ่ม หลีกเลี่ยงจะไปอยู่ในตี้โล่งแจ้ง แม้กระทั่งต้นไม้ใหญ่ไม้หลวงเปิ้นก็บ่หื้ออยู่บ่าเดี่ยวนะ ต้องหาตี้หลบตี้ปลอดภัย จะไปห่วงหั้นห่วงนี่เนาะ อี่ป้ออี่แม่เฮาจั้งบ่อั้นนะ เป๋นฝนเป๋นลมบึ้งบึ้งบึ้ง หล่นไปเก็บหั้นเก็บนี่ เก็บไว้เหียก่อน ก่อนตี้ฝนลมยังบ่มี อันไหนตี้มันหมิ่นเหม่ก็เก็บเหียเนาะ โดยความเป๋นห่วงจากตุ๊ลุงในวัง ก็ขอน้อมต้อนฮับทุกท่านเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็ก่ำลังหลั่งไหลกั๋นเข้ามา ก็เดี๋ยวก็ตางบ้านตางจองก็ค่อยไปตั๊กไปตายเนาะ ก่อนตี้จะได้เตสน์วันนี้ เดี๋ยวมันจะหลุด ขออนุญาตตั๊กตายตางหน้าจอเฟซบุ๊กไลฟ์ก่อน เจริญปอนคุณโยมทองคำ ทิวงศ์คำเนาะ เจริญปอนต้อนรับโยมแม่จันดี วิสุทธินันท์ กราบนมัสการเจ้า สาธุ เจริญปอนโยมปี้ชิดชบา วันนี้ไปตางใดพ่องจ๊ะ ช่วงนี้หันเฟซเปิ้น เดี๋ยวก็ไปปุ้น เดี๋ยวก็ไปนี่นะ แต่บ่ได้มาวังเนาะ เจริญปอนยายเพลินเปื้อนเกษตร แม่ศรีสังวาลย์พุทธจันทร์ ยายเพลินเปื้อนเกษตร เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า หายวอแล้วเนาะ แซวเล่นได้เนาะ หมาขบ โดนไปฉีดยา เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอนโยมป้าพัก เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมปี้หมอมัทนามพันธ์เนาะ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนคุณโยมสมทรง สิทธิตา อันนี้ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ สาธุ เจริญปอนและอนุโมทนาขอบคุณทุกท่านเนาะ ตี้ก่ำลังเข้ามาก็ขอต้อนฮับทุกท่านตวย วันนี้มาฟังกั๋นก่อนเนาะ ในเรื่องของธรรมเตสนา วันก่อนก็เป๋นบรรยายสารธรรมไป วันนี้ก็ฟังกั๋นต่อ ต้องขอประทานอภัย สูมาอภัย มันบ่ค่อยปะติดปะต่อกั๋นเนาะ ก็พยายามจดจ๋ำเรื่องราวตวย นางปัพพะตาราเลี้ยงแม่ ในผูกนี้เป๋นผูกตี้ 5 ตี้ได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลาย ในต๋อนก่อนนั้น มาเถิงตี้แม่แมว อันเป๋นแม่ของจิตรา เป๋นแม่ของปภัสตารา หลังจากตี้เถิงแก่กรรมหรือว่าต๋ายไป ก็ปภัสตาราเอาไปฝังไว้ สุดท้ายก็ก๋ายกลับเกิดเป๋นต้นโพธิ์สะไล หรือว่าต้นไม้สะหลี อันนี้ก็ด้วยบุญบารมีของแม่แมว ตลอดจ๋นบุพกรรมต่างๆ ตี้เยียะหยังเถิงต้องมาเกิดเป๋นแมว ตุ๊ลุงก็ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฟังกั๋นจบลงไปแล้ว วันนี้ก็มาฟังกั๋นต่อเนาะ มาฟังกั๋นต่อว่าเรื่องราวของปภัสตาราเลี้ยงแม่นั้นจะเป๋นจาใด ก็เจริญปอนเจิญญาติโยมศรัทธานาบุญตังหลาย ได้สดับฮับฟังกั๋นในต๋อนต่อไป ณ บัดนี้ เจริญปอนต้อนฮับเนาะ โยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ก่ำลังเข้ามา สาธุ เจริญปอนเนาะ ตั้งอกตั้งใจ๋ฟังธรรมกั๋นก่อนเนาะ เดี๋ยวมีเวลาต๊ายรายก๋านก็จะได้มาตั๊กตายญาติโยมแถมครั้งนึ่ง ทั้งตางบ้านและตางหน้าจอเฟซบุ๊กไลฟ์ เจิญทุกท่านฟังพระธรรมเตสนานางปภัสตาราเลี้ยงแม่ ในต่อจากต๋อนตี้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา นางปภัสตาราเลี้ยงแม่ ลำดับแน่มาเถิงผูกตี้ 5 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ตะโต ปะลัง จ๋ำเนียนก๋านนอนไปไปหน้า ต๋นเจ้าฟ้าองอาจโสมติราชราชา เสวยปาลาใหญ่กว้างบ่ละห่าง ตังศีลเป๋นอาจิณ กึ๊ดฮอดบ่ละตอดตังธรรม เตจะนำยศใหญ่ผาบรอดไขว้แดนไก๋ จ๋นมารภัยอุบาทบ่มาปาดราวี เจ้าปุรีต่างดาวร้อยเอ็ดเต๊าขาบสมปาน นำปัณณาก๋านหลายหลากเข้ามาฝากตังวัน หน่อจอมทันน้อยนาฏก็โอวาทจะสอนแจ้ง เจ้านครต่างเตศ โขงดาวเขตต่างเมือง โยธาเรืองหนุ่มเฒ่า อำมาตย์เก๊าและเสนา ตังประชาจุผู้ได้พร่ำฮู้ต๋ามรายว่า ดูราต้านตังหลายเหย มวลมากใคร่ป๊นจากตังผาน ได้สำราญจื้นจอย หายต่ำก้อยหมองขี จุ่งเว้นหนีตังดำ ป้ำเป็งธรรมประเสริฐ ปาหื้อเกิดเจยบาน หมั่นกึ๊ดตานอย่าขาด มีศีลสะอาดดวงดี ห้าแปดมีฮักษา ภาวนาจะใจ๋ เปื้อหื้อได้สวัสดี กั๋นหนอ มุนีต่างเต้า มุนีต้านเต้าได้บอกกล่าวสอนปัน เขาปากั๋นน้อมไหว้กล่าวจะใจ๋ จะถามจักกระตำต๋ามจุอย่างบ่ละห่างละเน บ่ละห่างละหนีตางบ่ดี หมุนไหม้บ่เอามาใจ๊กับตั๋ว จุผู้กลัวตางบาปอันกระหยาบหึกหนา เมืองปาลาแห่งเต้า ดูจื้นยาวเจยบาน สุขสำราญไขว้ห้อง บ่โศกต้องอันใด คนใก้ไก๋หนุ่มเฒ่า ไหลหลั่งเข้าตังวัน พ่องผายพันแลกก๊า พ่องไปตางนาแดนไก๋ บ่มีภัยก๋านอยากตุ๊กข์ลำบากเคืองเขียง ข้าวน้ำมีเหลือแหล่ ลูกไม้แผ่เต๋มเมือง ดูรุ่งเรืองใจ้จา ปางเจ้าฟ้าเป๋นพญา เจ้าปารามวลหมู่ ได้ตั้งอยู่ต๋ามธรรม เมินหน้านำแต่เล่า ตราบต่อเต้าแก่เฒ่าจรา ก็มรณามวยม้าง จากเมืองกว้างโลกาก็ไกลกรา ไปเกิดจั๊นฟ้าเลิศตุสิตา ส่วนจายาหน่อเนา อำมาตย์เก๊าคนใน ตังไพร่ไตรจุผู้ อันตั้งอยู่ต๋ามธรรม บ่ใจ๋ดำหยาบกล้า มีศีลห้าฮักษากั๋น มรณาลาพรากดับจิตจากเมืองคน ก็ได้เอาต๋น ไปเกิดตี้ผาเสริฐจั๊นฟ้า ย้อนศีลห้านำไป ก็มีหั้นแลนา สัทธา อิมังธัมมเตสนัง อาหาริตวา จาตะกัง สมุทธา เนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูเก๊าแก่โลก นำสัตว์ข้ามโอฆะสงสาร ก๋านไขนิทานจาติเก่า ตั้งแต่เก๊าสุดป๋าย หื้อภิกขุหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมี พระมุนีต๋นสักสวาท ก็จักจักจาติอันเก่าก่อนเก่ามาเตียม เข้ากับจาติปัจจุบัน ได้หันตี้แจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า อันว่าเจ้าแมวขาวนั้นไส้ คือหากมาได้ภัททะมหาภัททะสักยราช ในกาละบัดนี้แลนา สักโก เตวราชา อันว่าพญาอินตาเจ้าฟ้ากิ๋นแหล่งลาสองสวรรค์ ได้ไขปันบอกเล่าหื้อสองหน่อเนาเตวดา ได้ลงมาก็เกิดเอาก๋ำเนิดมนุษย์สา ในกาละนั้นไส้ คือหากมาได้อนุรุทธะเถระ ในกาละบัดนี้แลนา ส่วนพรานดงหนาป่ากว้าง ปะใส่กวางดงไพร ไล่ตวยไปบ่โหด ได้หลายโยชน์กะนานา ในกาละนั้นไส้ คือหากมาได้มหาอานันทะเถระ ในกาละบัดนี้แลนา อ อัดหุ่นละใจ๋ เอาหุ่นละโขแมวขาวหน่อเนา มีลูกเต้าเป๋นมนุษย์สา ในกาละนั้นไส้ กึ่งหากมาได้ นางปะตาจาราภิกขุณี ในกาละบัดนี้แลนา ส่วนนางจิตรานาถไท้ ได้ขับไล่แม่นี เอาไม้ตี๋ไล่นำ หมายหื้อคว่ำหน้ามรณา บาปตวยมาตอบทอง ตกจากป่องผังกา ในกาละนั้นไส้ กึ่งหากมาได้นางโลหินีภิกขุณีแลนา ส่วนนางปัปปตานะ ปัปปตาลาหน่อเนา เลี้ยงแมวแม่เจ้าบุญมี บ่หื้อเครื่องขีบมาดไหม้ ในผาสาทนาง ในผาสาทผังกา ในกาละนั้นไส้ กึกหากมาได้นางปิมปาเถรีภิกขุณี ในกาละบัดนี้แลนา โสมติราชาโพธิสัตโต โลกนาโถ ส่วนว่าเจ้าโสมติราช มติองอาจ เสวยราช ราชกหนคร เอาสองสมอนน้อยนาฏ มาอยู่ผาสาทผังกา ในกาละนั้นไส้ กึกหากมาได้ พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา เสสาจานา พุทธปริสา อันว่าเสนาอำมาตย์ประชาราษฎร์ตังหลาย ตังญิงจายมวลหมู่ อันมีอยู่แนะนำ บุญจักนำมาไกล กึกหากมาได้ปริษัทสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลาย มวลหมู่อันอยู่ฟังธรรม ได้ดาจ๋ำแต่เก๊า ตราบต่อเต้าลำดับมา อันว่าเปลือกปี้หนาก็มีมาก แก่นแต๊หากสูญกั๋น บดได้หันกว่าควรขว้าง จุ่งหนีห่างเสียไกล บดได้ดีใจ๋ จุ่งเอาไว้กับตั๋ว เอาเป๋นขัวเตียวไต่ เป๋นไม้ไต่ส่องตางเตียว หื้อได้เหลียวไปรอด เวียงแก้วยอดมหาเนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องนางปภตาราเลี้ยงแม่ ก็อวสานแวดลงวางเต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางปภตาราเลี้ยงแม่ ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญต้านตังหลาย ได้สดับฮับฟังกั๋น เป๋นมรดกธรรมกำเมือง เตสน์เตสนาอู้จ๋ากำเมือง เปื้อฮักษาซึ่งภาษาถิ่น ซึ่งภาษาเก๊าเหง้า ถ้าเฮาบ่อู้ เฮาบ่เตสน์ มันก็จะสูญจะหายไป เนื้อหาเรื่องราวของเรื่องนางปัพพะตารา ก็จะกล่าวเถิงเกี่ยวกับความกตัญญูกตเวทิตาธรรม ต่อผู้บังเกิดเกล้า คือปิตามารดาป้อแม่ ก๋านดูแลป้อดูแลแม่นั้นเป๋นหน้าตี้ตี้ลูกจะต้องปฏิบัติ โดยเฉพาะเปิ้นฮ้องว่าความกตัญญูฮู้คุณเปิ้น ก่อนกว่าตี้เฮาจะมาเกิดมาจุติ นับตั้งแต่เข้ามาปฏิสนธิมาเกิดมาจุติในต๊อง ป้อแม่ฮู้ว่า เออ จะมีลูกมีเต้ามีผู้สืบตระกูล ก็จะดีอกดีใจ๋ โดยเฉพาะผู้เป๋นแม่ เมื่อเริ่มมีต๊องมีไส้ ก็จะเริ่มก๋ำกิ๋น กำว่าก๋ำกิ๋นก็คืออด อันใดตี้เกยมักเกยชอบนะ ละอ่อนเดี๋ยวมันบ่ก๋ำกิ๋นแล้ว ยายตุ๊ลุงเอาปากแง่นก๋าย บ่ใจ้ กำว่าก๋ำกิ๋นก็คืออาหารก๋านกิ๋นใดๆ ตี้มักตี้ชอบ ก็ต้องงดไปเพราะกั๋วเป๋นอันตราย อาหารเผ็ด เค็ม หมู่นี้ก็จะลดลง ดูแลต๊อง 8 เดือน 9 เดือน บางพ่องก็ 8 เดือนออกมาละ บางเทื่อก็ 9 เดือนเต๋ม บางพ่องก็ป๋าย เกิดออกมา ต้านตังสองก็ดูแลเลี้ยงดู เอาใจ๋ใส่ อย่างตี้เปิ้นบอกว่า หิ้นบ่หื้อไต่ ไฮบ่หื้อต๋อม บ่าเดี่ยวซ้ำยิ่งมันมีเทคโนโลยีใหม่ นอนสบาย บางเตื้อ พอเห่อบ่เห่อ ลูกยังบ่เกิดเตื้อ ซื้ออู่ ซื้อหมอนข้าง ซื้ออุปกรณ์เตรียมไว้ละ เมื่อก่อนนั้นบ่มีแพมเพิร์ส แพมแพด เหมือนบ่าเดี่ยว บ่มีน้ำหอม บ่มีหยังเนาะ รุ่นเฮาตี้อายุ 50 ปี๋ขึ้นไปน่ะ 50 60 น่ะ เออ เกิดออกมาเอาผ้าตวบมาวงหน้าจอวอ จะไปหั้นไปนี่ เอาขี้ตี๋นหมายหน้าผากเนี่ย เอายูก่ายปากอู่เนี่ย ใผพ่อง กะเดี่ยวตั๊กมากั๋นเน่อ ใผเกยพ่องหมู่นี้ รุ่นตี้เป๋น FC น่ะ อุ้มกีบไปแอ่วไป อี่ป้ออุ้มกีบใหญ่ออกมาน่ะ พอใหญ่มา อี่แม่เยียะกิ๋น อี่ป้อก็อุ้มกีบดูแลเอาใจ๋ใส่ ใหญ่หน้ากาบานมาส่งเสียหื้อฮ่ำหื้อเฮียน บางเตื้อป้อแม่ก็ต้องตุ๊กระกำลำบาก บ่มีก็ต้องไปเซาะกู้หนี้ยืมสิน เปื้ออยากจะหื้อลูกได้มีวิชาความฮู้ เปื้อจะหื้อลูกตันเปิ้น บ่หื้ออายเปิ้น เปื้อนบ้าน ส่งเสียไป จ๋นกระทั่งเถิงเวลามีฝั่งมีฝา คนแต่ก่อนนี้ ป้อแม่เปิ้นจะเซาะหื้อ เซาะอะหยัง เซาะกู้ เซาะกิม อู้ง่ายๆ ก็คือเซาะผัว เซาะเมียหื้อนั่นน่ะ เปิ้นบ่ใจ้อย่างบ่าเดี่ยว แต่ก่อนนี้เอาป้อว่า เอาแม่ว่า หันใผดีใผงาม เพราะฉะนั้นเฮามักจะได้ยินคนเฒ่าคนแก่ รุ่นป้อรุ่นแม่เฮาเปิ้นจะเล่า โอ้ แต๊ๆ ก็บ่ใจ้หาใค่ได้นะ บ่าคำขี้เหล้านี่นะ อันอี่ป้อเปิ้นเอาหื้อ เปิ้นจะเอาหื้อเปิ้นก็บ่ขัด อย่างอี่ป้ออี่แม่เปิ้นจะเล่าฟังแต่ก่อนเนี่ย ตุ๊เจ้าตุ๊ โอ้ อี่ป้ออี่แม่ แม่ตุ๊เขาจะได้กั๋นบ่ใจ้ง่ายๆ เน่อ เว้นกั๋นหัวนาหางนาปู้น เปิ้นฮ้องตั๋วปู๊ตั๋วแม่ ก็บ่ใจ้ได้หันอันน่อง บ่ใจ้ได้หันขาขาวไว้เต๊อะ บ่าเดี่ยวนี้ปะโธ่ สะปะสะปัน พอเปิ้นมาอยู่ตวยกั๋นแล้วเปิ้นก็จะดูแล มีลูกมีเต้า เอาใจ๋ใส่ดอกผ่อกอย ส่งเสียฮ่ำเฮียนมา อดมื้อกิ๋นมื้อ อันเนี้ยญาติโยมตังหลาย พระคุณนักนะ ก้าตุ๊ลุงอู้มานี่ปะเต๊าะ มันมอกฝุ่นนั่นน่ะ พระคุณป้อพระคุณแม่นี่นักหนาปาป้าน อย่างตี้ตุ๊ลุงเกยว่าหื้อฟัง ตี้ครูบาอาจ๋ารย์เปิ้นว่านะ จะเอาท้องฟ้ามาเป๋นกระดาษ จะเอาเขาสิเนรุราชมาเป๋นปากกา จะเอาน้ำในมหาสมุทรมาเป๋นน้ำหมึก จดยานจารึกบุญคุณของป้อของแม่ บ่มีวันตี้จะหมดจะเสี้ยงได้ แม้กระทั่งจะเอาป้อเอาแม่นั่งบนบ่าซ้ายบ่าขวา หิหาข้าวน้ำป้อนหื้อ จ สูมาเต๊อะ หื้อขี้หื้อเยี่ยวลงบนบ่า บ่ต้องไปไหนอะ ก็ยังบ่ป๊นเตื้อ ใจ๊หนี้ยังบ่หมดเตื้อ อันนี้ในเรื่องของปภัสสราเนี่ย แมว ก็นี่ก็เป๋นกรรมของเปิ้นในอดีตชาติ กรรมอะหยัง อย่างตี้ได้บอกไป กรรมตี้ไปลักกิ๋นของกิ๋นบิณฑบาตก่อน จ๋ำไว้เน่อ ตุ๊เจ้าพระเณรก็ดี ญาติโยมศรัทธาตี้จะเอาแก๋งเอาหยังไปกิ๋นนะ บ่ได้จินะ อันนี้เปรียบเทียบ มันมีตั๋วอย่างเนี่ย ภิกขุณีบอกว่า เอ๊ะ หันเปิ้นอาหารลำๆ มาใส่มีไหนฮะ สามเณรีบอกว่า โอ้ ข้าเจ้าหันแมว แมวมากิ๋น ภิกษุณีเปิ้นก็บอก เออ จะมาเต๊อะ มันใค่อยาก แมวตั๋วนี้ก็ขอมันเป๋นแมวไปกู้ภพกู้จาติ เนี่ย กรรมแต่ก่อนเปิ้นก็แจ้งปิ๊ดตวย ไปเกิดเป๋นแมว เพราะนั้นก็จะไปลักกิ๋นจกกิ๋น ใค่ได้ใค่อยากอะไรหื้อขอ โดยเฉพาะของสงฆ์ ของวัด ของวาเนี่ย จะเป๋นเปรตเป๋นผี เป๋นเปรตเป๋นผี เปิ้นว่านะ ตุ๊ลุงก็บ่เกยหัน บ่เกยได้ บ่เกยปะเตื้อเตื้อ แต่มันค่อนข้าง ถ้ามีเปิ้นคือมาบอกมาแนะ ต้องขอเหียก่อน ได้รับอนุญาตเหียก่อน แล้วก็ก้อยกิ๋น อันนี้ก็เหมือนเดียวกั๋นเนี่ย เดี๋ยวไปเกิดเป๋นแมว แมวตั๋วนี้เป๋นแมวตี้มีบุญ เกิดออกมาแล้ว บ่กิ๋นป๋า บ่กิ๋นจิ๊น บ่กิ๋นอย่างอื่น กิ๋นแต่ผักแต่ไม้ เจ้าของ คือตุ๊กตาสองผัวเมียหันใส่ เปิ้นเอาป๋ามาขังไว้ จะเอาไว้กิ๋น แมวไปปื๊ดออก กาบไปป่อยหมด เปิ้นพกผ่อจ๋นฮู้ โอ้ แมวนี่เป๋นแมวมีศีลมีธรรมลูก ก็เลยเอาไปป่อยเนี่ย ไปป่อย แล้วก็เทพเทพาฮักษ์ตี้หมดบุญจากสวรรค์จะต้องลงมาเกิด เปิ้นก็หันว่า โอ้ ไปเกิดเป๋นในลูกแมวเนี่ย จะได้จ้วยดูแลอุปัฏฐากเปิ้นตวย ก็ส่งมาเกิด ก็จ๋นมาเกิดเป๋นจิตรากับปภัสสรา เกิดออกมา ญาติโยมตังหลาย ข้อเปรียบเทียบเนี่ย คนเฮาเกิดป้อเดียวแม่เดียว ใจ้ว่าจะเหมือนกั๋นหมด มันก็เกี่ยวเนื่องโดยบุพกรรมเหมือนกั๋น จิตราเป๋นคนตี้ใจ๋เหี้ยมโหด คนเป๋นปี้ ปภัสสราผู้เป๋นน้อง เป๋นคนตี้ฮู้บุญฮู้คุณ เหมือนดั่งปัจจุบันเนี่ย ลูกมีห้าคนหกคนกา แม้กระทั่งมีสองคนกา ใจ้ว่าจะได้เปิ้งมันตึงสองคนนะ มันจะต้องมีอย่างผิดแผกกั๋น ตึงสองก็มีบุญอยู่ บุญตี้ได้ทำไว้พ่อง คละเคล้ากั๋นไป จ๋นกระทั่งนายพรานมาปะเข้าใส่ นายพรานปะเข้าใส่เสร็จก็เอาเรื่องไปทูลพระเจ้าอยู่หัว ไปทูลพระเจ้าแผ่นดิน โตมธิราช พระเจ้าแผ่นดินก็พอได้ยินข่าวอี้ก็ดีใจ๋ ก็ส่งเสนาอำมาตย์มาผ่อมากวย เป๋นจริงเป๋นจังต๋ามนั้นก็มาฮับเอาไปอยู่ในบ้านในเมือง พอไปอยู่ในบ้านในเมือง แม่มาหาบ่ปะ แม่แมวมาเซาะหาบ่ปะ เตวดาอาฮักษ์ก็บอกว่า โอ้ แม่แมว ปู๊นลูกต้านไปอยู่ในป่า ในบ้านในเมืองปู๊นละ ถ้าแม่แมวใค่หัน ใค่ฮู้ ก็หื้อแม่แมวดมตวย ตวยฮอยตี๋น ตี๋นจ๊างตี๋นหยังไปเน่อ แมวก็ปฏิบัติต๋าม จ๋นกระทั่งไปเถิงตี้อยู่ของลูกตังสอง ลูกคนแรกปี้ก็คือจิตรา ได้ยินเสียงแม่ฮ้อง ฮู้ว่าเป๋นแม่ตั๋วเก่า แตนตี้จะดีอกจะดีใจ๋ ตี้ไหนได้ กั๋วเปิ้นฮู้ว่าตั๋วมีแม่เป๋นเดรัจฉาน สั่งเสนาอำมาตย์เอาไม้เอาดินไล่ แม่แมวก็บ่หนี จากนั้นก็ไปหาลูกสาวคนหล้าปภัสสรา ปภัสสราได้ยินเสียงแมวฮ้องดีใจ๋ โอ้ อันนี้เสียงแม่ข้าลูนี่ ฮ้องแววเว้าแววเว้า ก็ใจ๊เสนาอำมาตย์เฝ้าดูผ่อกวย ห้ามใผไปหยังหื้อเน่อ จ๋นกระทั่งแม่ขึ้นไปสู่บนห้องบรรทม ปภัสสราก็หันแม่คงจะเจ็บแข้งเจ็บขา หลังจากตี้ถูกปี้ เพราะแม่เล่าหื้อฟังว่าไปหาปี้ ปี้บ่ฮัก ปภัสสราก็ดูแลเว้นนวดบีบคั้นหื้อแม่จ๋นหาย แล้วก็หื้อแม่อยู่ตี้ดีตี้งาม อันเนี้ยญาติโยมตังหลาย สุดท้ายมาปภัสสราก็ได้ดิบได้ดี ส่วนจิตราก็ต๋ายตกหน้าต่างไป อันนี้เอาย่นย่อเนาะ เวลามันน้อย บุพกรรมต่างๆ นี่มันบ่หนีไปไหน โดยเฉพาะกับป้อกับแม่เนาะ ญาติโยมตังหลาย ขอหื้อตุ๊ลุงเน้นอยู่ตลอด ครูบาอาจ๋ารย์นักจัดรายก๋าน เปิ้นก็เน้นอยู่เสมอ ป้อแม่นี่เป๋นพระพรหมของลูก แต่ปัจจุบันนี้ญาติโยมตังหลายมันเปลี่ยนไปนะ เฮาก็ต้องทำใจ๋ยอมฮับเนาะ ทำใจ๋ยอมฮับจะใด เมื่อก่อนนี้มีคนเฒ่าคนแก่อยู่บ้านอยู่จอง เปิ้นว่าเป๋นแสงหอแสงเฮือน อย่างน้อยก็ได้ดูแลบ้านจองแตน ไปไหนมาไหน โอ้ เข้าบ้านมาหันป้อหันแม่ เป๋นเฒ่าเป๋นแก่เฝ้าบ้านเฝ้าจอง บ่ได้เป๋นภาระ ปัจจุบันนี้ลูกหลานมักจะหันเฮาเป๋นภาระไปละ มีป้อมีแม่ก็ว่า โอ้ บ่ได้ไปไหน มาเฝ้า ต้องหานั้นหื้อกิ๋น หานี้กิ๋น ล่าบ่ล่า ลูกเต้าตี้เป๋น มีเงินโดงเงินเดือนหลายน่ะ เขาจะอ้างบ่มีเวลา เพราะฉะนั้นจะหันว่าบ่าเดี่ยวนี้เปิ้นฮ้องหยังก่อ สถานสงเคราะห์ หรือเปิ้นฮ้องโก้หรูขึ้นมาแหมหน้อย อะหยังหั้นน่ะ ลืมจื้อไปละ จื้อจันงาม เนี่ย ตี้ป่าแดดนี่ก็มี ตังแม่เหียะก็มี หลายตี้ ตี้เอาไปฝากไปเลี้ยง ไปจ่ายสตางค์กับเปิ้นหั้นน่ะ โอ้ บ่อยากจะหัน อี้ อยากจะหันป้อหันแม่อยู่บ้านอยู่จอง อันนี้ก็ฝากไว้เนาะ ใผตี้ยังมีป้อมีแม่อยู่ก็ดูแล แม้กระทั่งเปิ้นสิ้นลมหายใจ๋ต๋ายจากไปก็จะไปละบุญคุณ ทดแทนบุญคุณป้อบุญคุณแม่ไป สิ่งเหล่านี้จะตอบแทนเฮาได้อยู่สุขสำราญบานใจ๋เนาะ ตุ๊ลุงก็ย่นย่อเอา เพราะเวลาเฮาน้อย นางประภัสตารา เป๋นธรรมเตสนาหื้อเปรียบเทียบหื้อหัน เกี่ยวกับเรื่องความกตัญญูกตเวทิตาธรรม เกี่ยวกับเรื่องสร้างบุญกุศล มีศีลมีธรรม สุดท้าย คนตี้มีศีลมีธรรมจะได้ฮับอะหยังพ่อง คนตี้บ่มีศีลบ่มีธรรม สร้างแต่บาปแต่กรรม ผลสุดท้ายจะเป๋นจาใด ได้ยกมาเปรียบเทียบเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋นจ๋นจบปริปุณณังไป ก็ก้อยติดต๋ามฟังเรื่องใหม่ต่อไปเนาะ จะได้เอามาเตสน์เตสนาหื้อกับทุกท่าน ก็ต้องขอประทานอภัยกับเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ บางวันก็หายไป บางวันก็ผุดมาพรุบๆ โผล่ๆ นะ เพราะอะหยัง เพราะบางวันก็มีภารกิจ บางวันก็สุขภาพร่างกายบ่เอื้อ เลข 6 ขึ้นมาละ มันคือมีเตรียมพร้อม เลข 6 ขึ้นมานะ เป๋นเวลาตี้ถอยหลัง บางเตื้อก็จ๋ำวัด ต๋อนจ๋ำวัด อู้ง่ายๆ คือนอนนั่นล่ะ หลับพ่อง บ่หลับพ่อง บางเตื้อก็นอนแต่เจ๊า ดึกมาก็ตื่น บ่หลับละ ไปหลับปู๊น ใก้จะแจ้งก็มี ยิ่งบ่าเดี่ยวซ้ำยิ่งเนาะ หน้าฮ้อน มาค่ำ ก่อนต๋อนหัวค่ำหัวแลง โอ้ มันนอนบ่ได้ ปิ้นไปปิ้นมา คนแต่ก่อนนี่ผ้าต่อง อะไรคือผ้าต่องตุ๊ลุง ผ้าขาวม้า เปิ้นเอาจุ๊บน้ำเหีย สาดแย่ง ปูกะลัง เอาน้ำเข้าพรมพรมพรมนอน เดี๋ยวนี้ เอาหลังเข้าตาบเข้าไปมันฮ้อน กว่าจะหลับได้ก็ใก้แจ้ง ก็เดี๋ยวก็ดีลุกละ เวลามันบวย อันเนี้ย ด้วยเหตุนี้ก็วับๆ แวมๆ พรุบๆ โผล่ๆ นะ ก็จะพยายามบ่ละนะ ก็ขอบคุณทุกท่านตวย ต่อจากตะกี้ ต่อจากปี้หนานอินสม เตปินเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ก็ต้อนรับนะ โยมตู่เนาะ โยมตู่ คุณโยมสุรัตน์ เสาคำ เข้ามาติดต๋าม แล้วก็มีโยมเจี๊ยบ จากนั้นก็จะมีต้านนายกเจริญ คำยามา สาธุเนาะ เปิ้นสมโภชฉลองดำหัวปี๋ใหม่ก็น่าจะแล้วหมดแล้วเนาะ กราบไหว้สาครับ ท่านพระครู สาธุ เจริญปอน แล้วก็มีต้านเทิดเกียรติ เกิดนพคุณ เข้ามาส่องตวย สาธุ ขอบคุณทุกท่านเนาะ ก็มีข่าวสารงานบุญ มาแจ้งหื้อกับญาติโยมตังหลายเนาะ วันใดก็ตี้เปิ้นจะมีงานตี้ น่าจะปอหลงๆ ลืมๆ แล้วนะ วันตี้ ขอบคุณโยมชิดชบาเนอะ ฮักษาสุขภาพก็จ้างฮักษานะ มันฮ้อนเนาะ ก็ขอบคุณตี้เป๋นห่วงเป๋นใยเนอะ วันตี้ 26 27 ตี้ 26 เปิ้นพัฒนาตี้ดอยม่อน พระศรีสองเมือง ดอยสะเก็ดเนอะ 27 ประกอบพิธีสระเกล้าดำหัว สรงน้ำพระธาตุ ก็เจริญปอนเจิญเนอะ เอฟซี แฟนรายก๋าน บ่ว่าจะเป๋นคลื่นปกติเฮานี้ หรือคลื่นวิทยุสีขาว ก็ไปร่วมกั๋นเนอะ แล้วก็ตี้วัดสันทรายมูล วัดสันทรายมูล ตำบลสันทรายน้อย อำเภอสันทราย ก็เจิญร่วมงานทำบุญอายุวัฒนมงคลครบ 60 ปี๋ หลวงป้อท่านพระครูพิพัฒน์ ศีลสังวรเนอะ รองเจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดสันทรายมูล กำหนดก๋านวันตี้ 27 28 ก็เจิญทุกท่านไปร่วมกั๋น นี่เป๋นงานบุญ แล้วก็กำหนดก๋านทำบุญกุศลศพท่านพระครูวิรุณธรรมวัฒน์ อดีตเจ้าอาวาสวัดควนข่าม้า ตี้ได้มรณภาพลง เปิ้นก็ยังมีพิธีสวด เตสน์สวดอยู่ ก๋านปิดศพนั้นก็เดี๋ยวตุ๊ลุงจะดูตาราง แล้วจะนำมาแจ้งหื้อญาติโยมตังหลายเนอะ ขอบคุณกับญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ บริจาคปัจจัยสมทบก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำตวย ซึ่งก็จะได้นำปัจจัยของท่านไปสมทบสร้างโฮง กำเมืองเปิ้นฮ้องโฮง กำไทยฮ้องกุฏิสงฆ์ แต่ก่อนนี้บนโฮง บ่าเดี่ยวละอ่อนมันบ่ค่อยฮู้จักอะหยังเป๋นโฮง บ่ใจ้โฮงหอมนะ กุฏิสงฆ์โฮงหลวง ก็จะเริ่มดำเนินก๋านก่อสร้างในเร็ววันนี้ ท่านผู้ใดจะร่วมเป๋นเจ้าภาพถวายตานต้นเงิน ต้นละ 999 บาท หรือตามเจตนาศรัทธา ก็สามารถให้ฮอมบริจาคกั๋นได้เนอะ ปี๋นี้ก็แจ้งข่าวสารงานมหากุศลงานบุญ ได้รับเมตต๋าจากตางมหาวิทยาลัยฟาร์อีสเทิร์น ในโอกาสตี้ครบรอบ 25 ปี๋ ก๋านก่อตั้งมหาวิทยาลัยฟาร์อีสเทิร์น ในโอกาสครบอายุวัฒนมงคล 7 รอบของอาจ๋ารย์แม่มรกต หรือว่าอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ผู้รับใบอนุญาต ก๋านนี้ ปี๋นี้ในโอกาสมหามงคลหลายๆ อย่าง ตางอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ร่วมกับคณะลูกๆ หลานๆ อันมีท่านด็อกเตอร์กิตติพัฒน์ สุวรรณชิน อธิการบดี ท่านด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน รองอธิการบดี คณาจารย์ นิสิต นักศึกษา มหาวิทยาลัยฟาร์อีสเทิร์น และญาติโยมศรัทธาตระกูลสุวรรณชิน ได้ปรารภจับจองเป๋นเจ้าภาพตอดจุลกฐิน จุลกฐินมหาปาง ในวันตี้ 17 18 ตุลาคม จะได้ตอดกฐิน จุลกฐิน ก็ขอแจ้งหื้อญาติโยมตังหลายตวยเนอะ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ร่วมกั๋น แต่ละสาย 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 มารวมจุลกฐินเนอะ ตางต้นงิ้วเนอะ ตางสันผักหวาน ฝากต้านนายกเจริญ คำยามาตวย ตางโยมตู่เนอะ โยมสุรัตน์ เสาคำ เมตต๋า ต๋อนนี้ต้องระดมจ้วยกั๋น กุฏิตุ๊ลุงจะปันแล้ว โดยมีมหาวิทยาลัยฟาร์อีสเทิร์นเป๋นประธานใหญ่ ประธานหลัก หมู่เฮาก็เสริมเติมเตื้อมบารมีกั๋นไปทุกๆ ตี้เนอะ แต่วันนั้นก็อู้เถิงปี้หนานอินสม เตปิน ซึ่งเปิ้นจัดรายก๋านตางสถานีวิทยุตวย ฝากปี้หนาน และปี้หนานก็จับจองเป๋นเจ้าภาพเสากุฏิสงฆ์ตวย หลายๆ ท่านฝากไว้ตวยเนอะ ใผจะร่วมโมทนาบุญก็เจริญปอนได้จ้วยกั๋น คนละไม้คนละมือ จุลกฐินนี้มีบ่หลายวัด ส่วนกฐินนี้มีอยู่ จุลกฐินนี้มันเป๋นงานใหญ่ ต้องถักต้องทอ แต่ว่าก็ได้รับแจ้งจากตางอาจ๋ารย์ด็อกเตอร์ชัดทิพย์เปิ้น จะเริ่มพิธีปลูกฝ้าย ปลูกเสร็จแล้ว พอมันเถิงเวลามันออกดอกก็จะมีพิธีเก็บฝ้าย เอาไปถักไปทอไปเยียะต๋ามอันตี้เปิ้นปฏิบัติมาเน่อ ตางบ้านทุกท่านทุกคนตวย ตางอาสรมปิยจันทร์ดอยซิวตวยเน่อ ฝากปี้หนาน เริ่มปักต้นปักหยังไว้ต๋ามร้านเครื่องไฟฟ้าตวย ทุกตี้ทุกแห่งจ้วยกั๋นเน่อ เอาละ เหลือเวลาแถมหน้อย จะได้ตั๊กได้ตายตางบ้านตางจอง โยมปี้ชิดชบา ต๋อนนี้ก็เริ่มเน่อ เริ่มเก็บตั้งต้นไว้ ทุกวันทุกวันจ่อมวันละปันละปันละปันนะ 3-4 เดือนก็ได้หลักละ ตางบ้านตางจอง อ้าว ใผอยู่ตางใดตี้ไหนจะอู้จะเอ่ยจะจ๋าเน่อ เจริญปอนเจิญ โทรศัพท์เข้ามาร่วมได้ 0817836540 ขอบคุณโยมแม่ปวรี อินสุวรรณเน่อ โยมแม่ปวรี อินสุวรรณ จากจังหวัดลำปาง ลำปางหนา เปิ้นขายป๋า ป๋าสวยงาม โยมแม่ปวรี อินสุวรรณ ร่วมเป๋นเจ้าภาพ ถวายตานต้นเงินหนึ่งต้น แต่ว่าเปิ้นโอนเข้ามาบัญชี 1,000 บาท ก็สาธุอนุโมทนาบุญขอบคุณตวย เอา ใผจะอู้ตวย เข้ามาตางบ้านตางจอง มีไหมเอ่ย 0817836540 เจริญปอน ขอบคุณเมืองแก๋น อนุโมทนา เตรียมไว้ตวยเน่อ โยมป้อ จะ โอ้ ปี้น้องสายตางเมืองแก๋น เปิ้นจื้อเมืองแก๋นนะ บ่ใจ้เมืองแก๋น ตุ๊ลุงแซวเล่นเปิ้นเมืองแก๋น จะได้เมืองหมาน จ้วยระดมทุนตางเมืองแก๋นเน่อป้อเน่อ แป๋งต้น แป๋งต้นไว้ ตั้งบัดเนี้ย ใผจะหื้อจะฮอม เดี๋ยวตุ๊ลุงจะประกาศ ใผจะเป๋นหัวหน้าสาย สายนั้นบ้านนั้น เอาไปฮอมใผตี้ไหนตี้ไหนตี้ไหนเน่อ ตางดอยซิวก็ตี้เดิมเน่อ บ้านปี้หนานจรัญ ปิยจันทร์หั้นน่ะ เป๋นต้นบุญ สะพานบุญตี้หั้น ดอยซิว ทรายมูล ม่วงม้า หมู่นี้ ไปตี้หั้นได้เลย ใก้แล้วก็เถิงวันงานก็แห่มา เอา จากเมืองแก๋นพัฒนา มีตี้ไหนต่อ คงจะต่อด้วยจ๋ารย์คำแสงบุญเนาะ พอจ๋ำได้แล้วนะ เอฟซี ตางวิทยุนี่นะ ก็เดี๋ยวตุ๊ลุงจะลองบอกหื้อต้านพระครูสมุ ตุ๊ลุงพระครู ขออันยั้งเบรกก่อน เอากระจัดกระตังเฟซเปาะ เอาเจ้าเขาหื้อหาก่อนเนาะ มีไหม 0817836540 อ้าว โทรเข้ามาร่วมรายการ ถ้ามีก็โทรเข้ามา เหลือเวลาแถม 3 นาที 3 นาทีสุดท้าย สายตางสันทรายแหมสายเน่อ สายเจดีย์แม่ครัว แม่แฝก ก็สะพานบุญ สายบุญ ตี้บ้านโยมแม่จันดี วิสุทธินันท์ นี่ก็ต้องเมตต๋าต้นจุลกฐินตี้หั้น สายตางสันป่าตองนี่ก็หลายอยู่ โดยเฉพาะก็บ้านโยมแม่ปราณี พยัคฆไคหพล สิงห์เหนือ เสือใต้ อันชายกลางนี่ไม่มีปัญหา บ้านป้อเลี้ยง โยมป้อเลี้ยงธนวัฒน์ มีกะโยมถามป้อเลี้ยง ป้อเป๋นจาใดพ่องตุ๊ลุง สบายดีหรือยัง สำบายดี แต่เปิ้นยังบ่ออกงานเตื้อ อยู่บ้านพักผ่อนก่อน เนี่ยมันนักแล้ววะ ย้างอะพ่อง สบายพ่อง ปะโต้ กลับบ้านแอร์ห้าตั๋วก่อน พึ่ง พึ่งเย็นสบาย อ้าว ว่าจาใดสิงห์เหนือ นมัสการเจ้า บ่ได้ปะกั๋นหลายวันจ้ะ เออ ฮ้อนก็ฮ้อน เป๋นหยังแม่ ว่า จวนใผไปก็ไป หนานโอก็ไป หนานโอมันมาตำหัว มาเอากับสตางค์ ถ้าจวนมันมาขายครัวนี่มันมาโวยเรียนแนกอะ เจ้า เออ เนี่ย ว่าเซลเอาเยอะ เดี๋ยวจะมันผ่อ มันจะได้ฮู้ ฮ้อน ดูแลสุขภาพตวยเด้อ จะไปอวดหมั้นนักเน้อ เจ้า เออ อยู่ในฮ่มเปิดแอร์เย็นๆ นั่น เจ้า อ้าว สาธุ บุญฮักษาเน้อ เจ้า นมัสการเจ้า เจ้าแม่ปราณี พยัคฆไคหพล ก็เปรียบเสมือนเป๋นแม่บุญธรรม สายบุญ สะพานบุญตางเหนือ เจ้าแม่บ่เกยขาด เดี๋ยวพวกหื้อตวยมาละ ทุเรียนเอย อะหยังต่างๆ แม่เปิ้นจะส่งมาถวายตลอด เจริญปอน มาแล้ว จันทร์คำ แสงบุญ จันทร์คำ จะเอากี่ต้น กฐินน่ะ หืม เก็บไว้ก่า อุ๊ย แหมหลายเดือนอยู่นะ ออกพรรษาปุ้นก่ะนะ เออ นะ หักไว้อะเดือน หักไว้เน้อ ได้เดือนกี่หมื่นก่อ อันเดือน สว อะ เงินเดือน สว เดือนกี่หมื่น 8,000 เออ ได้ 80,000 เออ ฮอมกั๋นไป อุ๊ย คนเล็กคนน้อยสร้างบุญไป มีก็โมทนาบุญตวยกั๋นเน้อ สาธุ สาธุ แต่นั่นก็เก็บไว้ตั้งเรียน คือบอกแต่เนิ่นๆ ตี้อื่นเปิ้นยังบ่ได้กำหนดวันเตื้อ วังสิงห์คำและดอแหละเปิ้น 17 18 สาธุเน้อ เออ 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 อนุโมทนากับอุ๊ยหม่อนเน้อ เจ้า ไหว้สาเจ้า อ้าว เสือใต้ว่าใด เทปมาเจ้า ฟังมาเดี๋ยวเนี่ย เทปอะหยังก็นั่งอู้แอบแอบแอบ คอบ่แห้งมาเทปมาเถอะ เปิ้นโดนไลฟ์สดตัวหั้นเหรอ เออ เอา อะหยังบ้องปฏิติก ก็ได้อย่าไปส่งของอันน่ะ อะหยังก็ จิตเวชปะตองหั้นเน้อ ก็อู้ออกอากาศดีแอบแอบแอบมาเทปอะ โอ้ ก็เปิ้นไลฟ์สดตัวหั้นเหรอ หาเยิกๆ หั้นน่ะ เออ เดี๋ยวได้มาส่งจิตเวชเน้อ ไม่ใช่มาอู้กับลูกสาวหน่อยนึง เออ สดๆ ร้อนๆ สดๆ ร้อนๆ จากเตาในวัง เจ้า ฟังอยู่เจ้า เออ แล้วก็เริ่มฮอมไปแล้วเน้อ หักเงินเดือนเก็บไว้เดือน 3,000 3,000 จากนี้ไปเถิงวันจุลและกฐิน แหมมก ประเด็นนี้ เออ เมษา พฤษภา มิถุนา กรกฎา สิงหา กันยา ตุลา แหม 6 เดือนป๋ายเน้อ เดือน 5,000 5 6 30 500 ก็ได้ 3,000 แล้วก็ 30,000 สายใต้เน้อ เออ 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 เต้าใดก็ได้ ว่าเล่นบ่ได้ เอา สาธุ อนุโมทนา เวลาหมด หมดเวลาแล้วเน้อ ออกอากาศ สาธุ สาธุ เอา ปิดท้ายตี้แม่จันดี เวลาหมด หมดเวลา ฮู้กั๋นหัว ใค่หัวกั๋นม่วน แซวเล่นพ่องเน้อ ก็ขอบคุณทุกท่านตี้มาเป๋นก๋ำลังใจ๋ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ธรรมก็จบเรื่องแล้วเนาะ เดี๋ยวจะเซาะเรื่องใหม่มา ถ้าบ่ได้อันเรื่องใหม่ก็เอาสาระเรื่องราวมาเล่าสู่กั๋นฟังเน้อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกท่านเน้อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ